เต็มเลยค่ะ เป็นแผงเลยค่ะ อันนี้เพิ่นเอิ้นว่าเป็นแผงเนาะพี่น้องเนาะ นี่เพิ่นเอิ้นว่าเป็นแผง ไหลลาดลงมา ส่ำนี้เก็บง่าย คันเก็บจุดแบบนี้เก็บง่ายค่ะ บ่มีฝุ่น เพราะว่ามันเป็นใบไม้ใหญ่ๆ เนาะค่ะ ใบไม้ใหญ่ๆ เก็บขึ้นตัดขาตัดขาเลย สวัสดีค่ะ เอฟซีทุกท่าน ต่อก็พาทุกท่านเข้าป่าอีกเนาะค่ะ ช่วงนี้ต่อก็สิฉายเดี่ยวเนาะค่ะพี่น้องเนาะ ต่อก็ผิดสัญญากับมาดามอยู่ดอกค่ะว่า ก่อนสิเปิดโรงงานต่อว่าสิไปกับเพิ่นเนาะจ้ะ แต่แบบว่า ต่อรู้สึกเมื่อยหลายนะคะพี่น้อง คันย่างป่าใหญ่ แล้วก็มันขับเมื่อยนะพี่น้อง คือแบบว่า ต่อก็เลยหาเก็บนำป่าดุงเนาะค่ะ ป่าดุง หม่องหั้นหม่องนี่ นิดๆ น้อยๆ เพื่อพักผ่อนร่างกายไปนำก่อนสิเปิดงานเนาะจ้ะพี่น้อง ก็เลยต้อง ป่าน้อยๆ แน่ๆ จั่งซี้ ต่อก็ไปจอดรถบ่อยๆ เนาะค่ะ ไปหั้นก็จอดนี่ ไปนี่ก็จอดหั้น ต่อก็เลยบ่ได้ไปกับมาดามเนาะค่ะ ก็เลยเป็นว่าผิดสัญญา ต้องขออภัยทุกๆ คนด้วยนะคะ แต่บางครั้งก็ต้องไปล่ะค่ะ เพราะว่าปล่อยไว้บ่ได้ คันปล่อยป่าหมู่นี้ไว้ เฮาก็ไปแต่หม่องอื่นหลาย เห็ดพวกนี้มันก็ใหญ่ขึ้นมา คนอื่นก็สิมาเอาเนาะค่ะ ป่าที่เก็บง่ายๆ ของต่อนะจ๊ะ เห็ดกำลังออกผึเลยเนาะพี่น้องเนาะ ไปไสก็ได้ดอก ไปไสก็ได้ช่วงนี้ เพราะว่าเพิ่นก็เก็บบ่ทันได้ บ่ทันกัน อีกจักหน่อยพุ้นล่ะค่ะ ประมาณออกุสติ ประมาณเดือนสิงหา ก็เริ่มแบบว่าหายากๆ แล้วเนาะค่ะ ข้างทางก็หายากๆ ก็ต้องได้เข้าป่าใหญ่ๆ ย่างหาไกลๆ นะคะ แต่ก็สิเห็ดก็สิดอกใหญ่ก็คือเดือนนั่นล่ะจ้ะ ตอนนี้ก็เริ่มใหญ่แล้ว ป่านี่ป่าข้างทางคักๆ เด้พี่น้อง ต่อเก็บอยู่ข้างรถต่อคักๆ เลยจ้ะเนี่ย ผู้ใดกายไปกายมาก็เห็นเบิดอะพี่น้อง เหลียวออกมาจากหม่องจอดรถอะเหลียงเออเฮ้ออยู่ ก็เลยขับกายไปบ่ได้เนาะจ้ะ พุ้นน่ะ เพิ่นไหลย้อยลงไปนำพี้ อุ้ย ก้มเอาบ่ได้ เจอจุดแจ็คพอตแล้วค่ะทุกคน พุ้นค่ะ ยาวไปโน่นค่ะทุกคนค่ะ ต่อสิขยายให้เบิ่งค่ะ โน่นค่ะ แล้วก็ไปทางพุ้น ทางต้นไม้พุ้นนำจ้ะ ยาวเลยค่ะทุกคน พุ้นเห็นบ่ค่ะ เต็มเลยค่ะ ขยายไกลไปหน่อยค่ะทุกคน ยาวๆ มา ยาวมา แจ็คพอตค่ะทุกคนค่ะ มาเก็บกันค่ะทีนี้ เยอะๆ แบบนี้ต้องล่าวขึ้นเลยเนาะค่ะ ป่าใกล้ ป่าติดถนนเนาะค่ะ ป่าติดถนน เสียงน้ำตกไหลต๊อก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  นี่ค่ะ ยาวไปไกลนู่น นี่ค่ะ มองจากที่จอดรถนะคะ มองจากที่จอดรถขึ้นมา เหลืองเออเฮ่อเลยค่ะ จุดตรงนี้แหละค่ะ สิขับรถผ่านได้จังใดเนาะค่ะพี่น้องเนาะ จะปล่อยไว้จังใด อันป่าริมทาง คนเห็นคนก็ขับรถผ่าน คนก็เห็นแล้วเนาะค่ะ ฉะนั้นตอนนี้เราต้องลุยป่า ป่าริมทางของเฮาไปก่อนเนาะจ้ะ เต็มถังก็บ่ได้เอาออกไปไกลอะพี่น้อง เต็มถังก็อยู่ใกล้ๆ อยู่ใกล้ๆ รถ บ่ได้แบกยาก สำหรับอัน คนมีอายุคือต่อเนาะค่ะ ย่างลุยป่าคักๆ คือเพิ่นบ่ได้ เต็มที่ได้สองสามมื้อ คันย่างลุยป่าคักๆ แล้วเซาหอบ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 โลดพี่น้องเอ้ย มันบ่แม่นวัยรุ่นไปหน้า มันเฒ่าไปหน้า อาการคนเฮามันก็คือว่าล่ะเนาะจ้ะ หมุนกล้องไปนำหมู่นี่ล่ะ หมุนลุ่นคุณลุ่นคุณไปนำหมู่นี่ล่ะเนาะจ้ะ ค่อยๆ ไปก็ได้ มื้อนี้ มื้อนี้ออกเช้าอยู่จ้ะ ออกจากบ้าน 8 โมงเช้าเนาะค่ะ ก็เห็นไว้ล่ะค่ะว่า เห็นไว้จากมื้อวานนี้ ก็เลยนอนบ่หลับ ก็เลยนั่น ต้องลุกมาเอาแต่เช้า ลางเทื่อคนมาก่อน ช่วงนี้มีโอกาสโกยก็ต้องโกยเอาไว้ก่อนเนาะพี่น้องเนาะ เงินทอง เป็นช่วงที่น้ำขึ้นรีบตัก เบิ่งจ้า ดอกบ่ใหญ่แต่กะสุดยอด นี่ค่ะ เบิ่งทางออกมาทางนี้พี่น้อง เต็มไปเบิด เต็มพื้นดินไปเบิดจ้ะ ป่าฮ้างๆ ป่าฮ้างๆ จะหลับตาลงไปได้ยังไง พี่น้องเอ๋ย พี่น้องเอ๋ย ดูหน่อยค่ะ ต่อจะหลับตาลงได้จังใดค่ะ ถ้าบ่มาก็จำถิ่มเงิน ให้เน่าถิ่มเนาะค่ะ เบิ่งค่ะ อลังการงานช้าง อลังการงานช้างค่ะทุกคน ยังไม่พอ ยังไม่พอ ยังมีไปเรื่อยๆ ค่ะ คุณ พี่น้องจ๋า เบิ่งนี่เลยค่ะ ดูค่ะ ยังมีไปอีกเหลืองข้างหน้า ข้างหน้ายังมีเหลืองไปอีกอารามเนาะค่ะ แต่ต่อกะสิพาทุกคนเก็บนะคะ ทุกคน ต่อจากคลิปนี้กะสิพาเก็บหม่องนี้ไปต่อเนาะค่ะ เพราะว่า ดูค่ะทุกคนค่ะ ต่อจากคลิปนี้เราก็จะเก็บไปต่อเรื่อยๆ ค่ะ คลิปนี้ต่อเอาไว้ส่ำนี้ก่อนเนาะค่ะทุกคนค่ะ เจอกันคลิปหน้าค่ะ